नमस्ते फ्रेंड ऐम राणी सैमसंग माइक्रो ओवन स्मार्ट शेफ एमबी रेसीपी अन्ट मन की सीजन अंत करोना अने वादी कदा मन की इपड़ेदना मन की कफ यानी कोल का वस्ते मन की चला भय कदा दाखी तगट मन सूप एला रेडी अने चूपा दाखिल कावास इंग्रीडेंट्स मन की जिंजर गार्लिक अन्ट मन रोल वैसी नार्मल दंचु कच्चा बच्चा अला का ऐडकु लेदा मिक् ऐडी इलाकोवाली सिक्स सेवन गार्लिक अन्ट जिंजर चिन्ह मुक्के ऐडकोवाली मन की पिपर पेपर कोई अटे घाट उ घाट मन की कर्ड काफ अने लागे मन कोई तीस मन को साल्ट टेस्टिंग की साल्ट मन सूप अंटे वेजिटेबल्स कदा दाट क्यारेट अन्ट मेवाले ग्रीन पीसेस इवे ऐडकु कपे नैम ऐड नार्मल का क्यारेट ऐडना अभी कलरफुल सूप अने के क्यारेटे मन की सॉस रेडी अवाना की कॉर्नफ्लोर अन्ट अंबिग उसे थिकनेस कोसम मन दी यूजा वाटर अने मन की कावास लेंत बटे मन कावास एक्व मेबर्स एंतम मेबर्स अंत तस्कोनी इवे ऐडको घाट की तगट ऐडक मन की सरपोमी इपड़े एला चेयली चला बहुत रेसीपी मैं ट्रई ची ए इपड़ना सीजन में मैं बैठक सूप बैठ नीचे दुकान मन इंट इंस्टेंट तैयार कर्ल काफी एवना उ थ्री डेस दी यूज पर्फेक्ट रिजल्ट अने चूँगी ओके ना प्रोसेस जगतको मन डे वर की थ्री टाइम्स मॉर्निंग मध्यान अटे आफ्टरनून मल्ल ईवनिंग सूप अलाव मन के बाग इलाकेंटे इंका बेटर उ इप्ड करोना टाइम कदा मन की सेफ्टी अने का बैठ मन टाबेट वेसकना तगट लेकिन इलास यूजी बहुत मन बॉल तीस कदा మనం దీంట్లో కొంచెం గీ కూడా ఫస్ట్ గీ తీసుకోవాలి గీ గీ తీసుకొని మనం ఈ పేస్ట్ అయితే ఏదైతే ఉందో దాన్ని మనం బాగా ఫ్రై చేసుకోవాలి గీ ఆప్షనల్ గీ తీసుకో గీ ఇష్టం లేని వాళ్ళు ఏంటంటే ఆయిల్ తీసుకోవచ్చు సన్ ఫ్లవర్ ఆయిల్ కొంచెం ఏయించుకోవడానికి ఓకేనా ఇక యాడ్ చేసుకోమకండే దీంట్లో ఆయిల్ లెస్ కదా మనకి మనం వేసిన కొంచెం కూడా అలాగే ఉంటుంది వైట్ గా రోస్టింగ్ గీ కూడా మనకి తీసుకోవాలి కంపల్సరీగా ऐडकदीसो अंत मन की इधने घाट उ मन तस्कने घाट उ मन की टेस्ट अने टेस्ट कोसम का मन की हेल्थ की कोई मंचिग उ चूसर कदा कावास ऐड मन की कपते मन की मतलब पर्फेक्ट राव ऐडा मन की मैक्रो पवर चूसर कदमी हई एंड लाइट मन रोस्टिंग लाइट रोस्टिंग से सैकंडस मिनट टाइम पेटे मन की मतलब इधाई माड़पता है अलाक डायरेक्ट मन इला रोस्टिंग से ओके ना ఇప్పుడు దీని తర్వాత ఏమ యాడ్ చేయాలి ఫస్ట్ ఇది రోస్టింగ్ అవ్వాలి కదా ఇది అయిన తర్వాత మనం ఏమ యాడ్ చేయాలి అనేది మీకు చెప్తాను ఇంకనా రోస్టింగ్ అవుతూ ఉంటది మనకి ఇది దీంట్లో వచ్చేసరికి వెజిటేబుల్స్ వెజిటేబుల్స్ కూడా కొంచెం రోస్ట్ అవ్వాలన్నమాట గోపి మాట్లాడుకో ఇలా కొంచెం మనం బాగా ఇదిగా చూసా కదా కర్పన్ కదా కొంచెం ఇవి మగ్గేంత వరకు మనం పెట్టుకోవాలి ఇవి రోస్ట్ అవ్వాలన్నమాట దీంట్లో క్యారెట్స్ కూడా మనకి నీటిలో బాగా రోస్ట్ అయితే కదా ఆ మెత్తి ఉడికితే కదా అప్పుడు బాగుంటుంది జింజర్ గార్లిక్ కూడా మనం దాంట్లో రోస్ట్ అయితే ఆ టేస్ట్ అరోమా స్మెల్ అనేది చాలా పర్ఫెక్ట్ అన్నమాట మనకి సూప్ రెడీ అవడానికి కూడా ఆ సూప్ సాస్ అనేది మనకి స్మెల్ రావడం కూడా అవే ఇంపార్టెంట్ అవి జాగ్రత్తగా చేసుకోండి అప్పుడు బాగుంటుంది మనకి
దగ్గర నుండి జాగ్రత్తగా చూసుకోవాలి ఫస్ట్ ఆఫ్ ఆల్ ఈ వేయించేంత వరకు తర్వాత వాటర్ అనేది కలిపి మనం పెట్టుకోవచ్చు అన్నమాట చూసారా మనకి ఫుల్ గా రోస్టింగ్ అవుతున్నాయి बॉइल इधे प्रॉब्लम माइक्रो पावर वन मिनट चूसारा मत मन वे वन आर टू टू टेबल स्पून घी मन की इलास्ट चूसार पचिवासन अने फस्ट आफ आल मन का पचिवासन पागा पर्फेक्ट ఇది బాయిల్ అయ్యింది చూసారా మొత్తం అంతా ఎలా ఉందో మనకి ఓకేనా ఇప్పుడు దీంట్లో వాటర్ పోసుకోవాలి మీ ఇంట్లో మెంబర్స్ ని బట్టి మీరు యూస్ చేసుకునే దాన్ని బట్టి మీరు వాటర్ పోసుకోండి ఓకేనా నేనైతే కొంచెం యాడ్ చేస్తాను అంతే ఇన్ హాఫ్ లీటర్ పోసాను घी एगिद कदा अद घी एगता है कदा मंच स्मेल इला थे अंत वस्ता है मन की दींट इधा बाॉल अव्वाल मन की ओके ना दींट को साल ऐडकंदम मरीन तरह पेपर ऐड इपड़े का साल त తగినంత యాడ్ చేసుకోండి సరిపోతుంది ఎక్కువ కాకుండా ఓకేనా కొంచెం మరిగిన తర్వాత ఇక్కడ యాడ్ చేద్దాం మైక్రోవేవ్ లోనే వాటేజ్ లోనే 900 వాటేజ్ లోనే 6 నిమిషం పెడదాం మనకు బాయిల్ అవ్వాలి కదా బాయిల్ అయిన తర్వాత మనం ఏం యాడ్ చేయాలో చెప్తాను సీడ్స్ తీసుకొని కచ్చా పిచ్చగా రోట్లో దంచ చేసుకొని మనం యాడ్ చేసుకోవచ్చు అన్నమాట चूसी जाग्रत ऐड मन क्वांटी ने बटी मन वेक धाटे मिरी पाल तागम कदा कोल काटल की चला बहुत पर्फेक्ट मन ऐडकोम ऐडी एक्वका चला घाट उठाई मिरी లేదంటే కొంచెం చాలు మనకి బాగా మనం కో 2 నిమిషస్ ఇవి మరిగిపోతే తీసి మనం కార్న్ ఫ్లోర్ అవి యాడ్ చేసుకుందాం ఓ బాగా రసం అనేది దిగింది బాగా బాయిల్ అయ్యింది అన్నమాట ఇది ఇట్లా कॉर्न फ्लोर प्रिपेर अंत वन मिनट अला टाइम प्रिपेर टाइम पे मन दींटे कल मैं कॉर्न फ्लोर तस्कना कदा वन स्पून तस्कना लेटर वन स्पून तस्कूस लेंथ ने बटी अंत लिक्विड बटी मनमी कॉर्न फ्लोर अने मध्य तक थिकनेस लाइट ऐडी सरपोमी पर्वे एमु मन मत दी कल उदल लेकिन कल कदा मत दी चूसरा मत असल मन की आराम वस्तु अंत मन वैसे दाने बटी चला पर्फेक्ट उ
మీకు కావాలంటే కొరియాండర్ లీవ్స్ కూడా యాడ్ చేసుకోవచ్చు. మనకి ఏంటంటే ఇది కార్న్ ఫ్లోర్ పోసేటప్పుడు ఉండలు లేకుండా చూసుకొని జాగ్రత్తగా పోసుకోండి, థిక్నెస్ వస్తుంది. కలుపుకున్నాం కదా, మనం యాడ్ చేసుకుందాం. మనం ఇప్పుడు లైట్గా కొంచెం ఒక 3-4 మినిట్స్ బాగా బాయిల్ అయిన తర్వాత మనం తీసేసుకుందాం. ఒకసారి చూపిస్తాను. ఒకవేళ మీకు ఫస్ట్ టైం చేస్తున్నప్పుడు కొంచెం థిక్నెస్ తక్కువైంది, కార్న్ ఫ్లోర్ తక్కువ వేసాను అనుకుంటే కనుక వాటర్ లిక్విడ్ బాయిలింగే కాబట్టి కొంచెం కార్న్ ఫ్లోర్ వేసుకొని మళ్ళీ వాటర్ కలిపి వేసుకోండి. లేదా కార్న్ ఫ్లోర్ ఎక్కువ వేసారు బాగా థిక్నెస్ వచ్చిందంటే కొంచెం వాటర్ వేసేసి మీరు సాల్ట్ ఏదైనా స్పైసీనెస్ కావాలంటే యాడ్ చేసుకోండి, సరిపోతుంది. ఓకేనా? థిక్నెస్ వస్తే చాలు, థిక్నెస్ రాగానే మనం దించేసుకుంటే సరిపోతుంది. ఎందుకంటే మన వెజిటేబుల్స్ కానీ జింజర్ గార్లిక్ కానీ పెప్పర్ కానీ ఇవన్నీ ఏంటంటే బాగా వాటర్లో ఘీలో బాగా రోస్టింగ్ చేసి మనం బాగా మరిగించాం కదా, అక్కడ కదా అయిపోతుంది. మనకి ఇది థిక్నెస్ కోసం కార్న్ ఫ్లోర్ అనేది యాడ్ చేస్తాము. అంటే వాటర్ వాటర్గా తాగలేం కదా, సూప్ కింద మనం తయారు చేసుకోవాలి కాబట్టి కార్న్ ఫ్లోర్ కంపల్సరీగా వేసుకుంటే మనకి సరిపోతుంది. ఓకేనా? మనకి కొంచెం టైమింగ్లో ఇది అయిపోతుంది ఆటోమేటిక్గా. కానీ వేసిన తర్వాత మనం చూసుకోవాలి ఎక్కడైనా ఉండలు కట్టేయడం కానీ అలా ఉంటుంది అడుగు అంటుకుపోవడం కానీ, అలా కాకుండా మనం జాగ్రత్తగా కలుపుకొని దించుకోవాలన్నమాట. ఓకేనా? బాగా అయిపోయింది, చూసారా? మీకు ఇలా కనబడదు, నేను చూపిస్తాను. మనకి కొంచెం థిక్నెస్ ఉంటే చాలు, ఎక్కువ థిక్నెస్ అక్కర్లేదు, చూసారా? అన్నీ అన్నీ సూపర్ అన్నమాట, మనకి పర్ఫెక్ట్గా అయిపోతుంది. మనకి తీసుకున్నారనుకోండి మనకి కొంచెం రిలీఫ్ అనేది వస్తుంది. ఎందుకంటే ఈ కరోనా టైంలో మనం చాలా బాధ, ఏదొచ్చినా సరే చాలా భయంగా ఉంటుంది, ఆందోళన కింద ఉంటుంది కదా. మనం ఇలా ఒకసారి మీరు ట్రై చేయండి, మీకు ఏమైనా తగ్గితే కానీ ఏమైనా చేస్తే మీకు తెలుస్తుంది కదా. మీకు ఏమైనా రెసిపీ పరంగా ఏమైనా ఉన్నా కామెంట్ చేయండి, తెలుస్తుంది. చాలా అమ్మీగా కూడా ఉంటుంది మనకి రెసిపీ. మరీ థిక్నెస్ చేసుకోమాకండి, తాగడానికి ఇబ్బందిగా ఉంటుంది. ఇలా పలుచగా ఉంటేనే మనం తాగగలం. కాఫీ, టీ ఇలాంటి బదులు ఇవి తీసుకుంటూ ఉంటే మనకి కొంచెం దుగంతుకులు ఏమన్నా ఉన్నా అలాగా ప్రాబ్లమే ఉన్నా జింజర్ గార్లిక్ మంచిదే కాబట్టి మనం ఇలా యాడ్ చేసుకోవచ్చు. పర్ఫెక్ట్గా ఉంటుంది, చాలా బాగుంటుంది. ఒకసారి మీరు ట్రై చేయండి, ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. నెక్స్ట్ మళ్ళీ ఇంకో వీడియోతో ఇంకో టిప్తో మీ ముందుకు వస్తాను. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్, థ్యాంక్ యూ.